하와이 숲속에 울려 퍼지는 아름다운 새소리. 그런데 이게 정말 새소리일까요? 사실 이 소리의 주인공은 바로 개구리입니다. 코키 코키 울어서 코키 개구리라 불리는 이 녀석은 문제가 좀 많습니다. 아주 작고 귀여운 외모와 달리 소리가 최대 100dB 자동차 소음과 맞먹는데 밤새 쉬지 않고 울어댑니다. 게다가 번식력이 어마어마해서 금방 수백 수천 마리로 늘어나 숲을 뒤덮고 있습니다. 하와이 생태계를 교란하고 사람들에게 소음 공해를 선사하는 귀여운 하와이 골칫거리. 하지만 주로 밤에 활동하고 매우 작은 크기라 보는 건 쉽지 않습니다. 새소리 내는 개구리, 이 작은 친구들, 여러분은 어떻게 생각하시나요?